বিশ্ববিখ্যাত আল্লাহর ওলি। অনরা তো জানন আঁর গরিব নেওয়াজ, ইবা তো দুনিয়াত্তুন বিদায় লইয়ে দে ও বা। শেখ আব্দুল হক মুহাদ্দিস দেহলভী নকল গরের দে আখবারুল আখিয়ারের মধ্যে। হদ্দে হুজুর যখন দুনিয়াত্তুন বিদায় লইয়ে, আঁর গরিবে নেওয়াজর কফালর মাঝে আল্লায়ে কুদরতি ভাবে লেখি দিয়ে দে, হাবিবুল্লাহ মাতা ফি হুব্বিল্লাহ, यानी अल्लाह का हबीब अल्लाह की मोहब्बत में दुनिया से गया। উচ্চ আওয়াজ বলেন সুবহানাল্লাহ। হদ্দে ইবা আল্লাহর উগ্গো বন্ধু। ইবা আল্লাহর বন্ধু, ইবা আল্লাহর মোহাব্বতে দুনিয়াত্তুন বিদায় লইয়ে দে। এ কোয়ালর মাঝে, ইনারে হিন্দুস্তানর মাঝে, দুনিয়ার হনো মাইনষে লেখি দিয়ে দে না হনো? ন বা, ইন আল্লায়ে জগতরে দেখাইয়ে দে, কোয়ালর মাঝে এনগরি লেখি দি ফেলাইয়ে দে। ও জগৎবাসী অল চঅ, ইবা হত্ত বড় আল্লাহর ওলি, আঁই খোদা ইবারে কবুল গইজ্জি দে ইয়ান, জগতরে আঁই খোদা দেখাই দিয়া, বড় গরি সুবহানাল্লাহ। সালাতুন ইয়া যারা পিছনে আছন, আঁর যুবক ভাই অল বা, অনরা আরেকটু মুহাব্বত লইয়েরে দরুদ শরীফ পাঠ গরন। সালাতুন ইয়া। ہر کہ عشق مصطفیٰ سامان اوست، بحر و بر در گوشهٔ دامن اوست۔ صلاة یا বিশ্ববিখ্যাত আল্লাহর ওলি হযরতে ইব্রাহিম খাওয়াস রহমতুল্লাহি তাআলা আলাইহি। অলি অলর উসিলা দিয়েরে চাইলে আল্লায় সাথে সাথে দে নে নাকি ন দে বা? দে। ইন ইতারা বরকত ফাদ্দে, ইন দেখেদ্দে এতাল্লাই অলি অলর মুহাব্বত ইয়ান অন্তরত্তুন ন ফেলাদ্দে। ঠিক না বেঠিক? হযরত ইব্রাহিম খাওয়াস বাড়িত্তুন বাইরি জংলার ভিতরে ঢুকিবো, ফাআরর মাঝে ঢুকিবো। দেহা যাদ্দে রাস্তার পাশে বই রইয়ে দে একজন খ্রিস্টানদের পাদ্রী, নাসরানি রাহেব, খ্রিস্টান অলর উগ্গুয়া পাদ্রী বই রইয়ে। ইবার গলাত, ইবার কোমরত, ইতারা যিন রশি তশি বাঁধে, ইন বিয়াগ্গিন আছে। ইতারা লাল হোঁঅর পরিধান গরি বই রইয়ে। ফুছার লদ্দে, হুজুর, অনর নাম কি? হদ্দে আঁর নাম অইয়ে দে হযরত ইব্রাহিম খাওয়াস। অনে মুসলমানর হুজুর? হদ্দে জি, আঁই একজন আল্লাহর নগণ্য গোলাম। হুজুর রে, অনে হডে যাইবন দে? হদ্দে আঁই এক্কেনে ফাআরর মাঝে ঢুইক্কুম, আল্লাহর কুদরত চাইয়ুম, আল্লাহর সৃষ্টি চাই চাইয়েরে আল্লাহর এবাদত এক্কেনে আরো বেশি গইজ্জুম দে। বড় গরি হঅ, সুবহানাল্লাহ। হতা বুঝা যার না বা? প্রিয় হাজিরিন, হদ্দে, আঁই খ্রিস্টান অলর পাদ্রী অইলেও আঁত্তুন অনরে বেশি ভালা লাগে। অনর নুরানি চেহারা। অলি অলরে পাদ্রী অলে এবং অনেক বিধর্মী অলে অলি অলর সোহবতত যাইয়েরে কলমা ফইরগে নাকি ন ফরে? ও মারে, এক লুডার মাঝে অবা, আনা সাগরর ফানি বেগ্গিন ঢুকাই ফেলাই দে আঁর গরিব নেওয়াজে, যার আতর মাঝে 90 লাখ বিধর্মী মুসলমান অইয়ে দে, বড় গরি সুবহানাল্লাহ। তো অলি অলর কারামত আছে না নাকি নাই? তো এখন হদ্দে অনর ফোঁয়ারে এক্কেনে আঁত্তুন থাকিবাল্লা মনে হর, হুজুর, সুযোগ দিবন না? হঅ যাইত ফারিবান তো। তো অনে খ্রিস্টান অলর পাদ্রী, তো আঁই মুসলমানর হুজুর, আঁই একজন মুসলমান, অনত্তুন যখন আঁর ফোঁয়ারে সময় দিবাল্লা মনে হর, আইয়ন না তো, যাইত ফারিবান। এবার হুজুরর ফোঁয়ারে যার, ফাআরর মাঝে ঢুকিয়েরে, হুজুরে যিক্কে যিক্কে যার, ইক্কে ইক্কে আঁড়ি আঁড়িয়েরে, হুজুরর আগে ন যার অবা, ইয়ান দে এক্কান আদব আছে। কিয়া? ফতোয়ার কিতাবত আছে এবং আঁর রসুলেও অলি অলর, আলেম অলর সম্মান বাড়াই দিয়ে, আল উলামা ওয়ারাসাতুল আম্বিয়া। হদ্দে আলেম সমাজ অইয়ে দে নবীদের ওয়ারিস। বড় গরি হঅ, সুবহানাল্লাহ। সাহাবায়ে কেরাম অলর আদব, আঁর নবীর আগে আগে ইতারা ন আইট্টো। নবী সামনে থাকিলে নবীর কদমর আগে ইতারা কদম ন দিতো, এমনকি আঁর নবীর দরবারত আইলে বড় আওয়াজে হতা ফইজ্জন্ত ন হইতো। নবীর আদবর, নবীর দরবারর আদব ইয়ান শিক্ষা দিয়ে দে দুনিয়ার হনো রাজা বাদশা ন, স্বয়ং খোদা। উজুর হডে আছে দে? কোরআন শরীফত 26 নম্বর ফারা খুলিছন, আল্লাহ হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু, ও ইমানদারঅল, লা তারফাউ আসওয়াতাকুম ফাওকা সাউতিন নাবিয়্যি। যদি তোঁয়ারা আঁর বন্ধুর দরবারত যও, আঁর নবীর দরবারত গেলে তোঁয়ারার আওয়াজ বড় ন গরিবা, কণ্ঠস্বর ইবা উঁচু ন গরিবা। চাইয়ো, চাইয়ো, আঁর নবীর আওয়াজত্তুন বড় তোঁয়ার আওয়াজ ইবা বড় ন ফান। নবীর দরবারত গেলে নবীর নুরানি চেহারা মুবারক চাই থাকিবা। নবীয়ে হইলে তোঁয়ারা শুনিবা, কিছু ন জানিলে নবীত্তুন আস্তে আস্তে গরি জিজ্ঞাসা গরিবা। বড় গরি হঅ, সুবহানাল্লাহ, মারহাবা ইয়া। জলওয়া গর ইয়া ইমামাল মুরসালিন, জলওয়া গর রহমাতাল লিল আলামিন, মারহাবা ইয়া। তবা, সাহাবায়ে কেরাম অলে নবী চিনে নাকি ন চিনে? আঁর নবীরে ইজ্জত গরে নাকি ন গরে? তো নবী আঁরাত্তুন ন লাইবো না? এসেছি একা, যাব যে একা, যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। আঁর মুরব্বি চেতন আছো ন? এসেছি একা, যাব যে একা, এসেছি একা, যাব যে একা, যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। মনে মনে সর্বক্ষণে, মনে মনে সর্বক্ষণে লাগে নবীর দরুদ মধুমাখা, লাগে নবীর দরুদ মধুমাখা। যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। এসেছি একা, যাব যে একা, এসেছি একা, যাব যে একা, যাওয়ার বেলায় পাবো কি নবীর দেখা, যাওয়ার বেলায় পাবো কি নবীর দেখা। সালাতুন ইয়া। আল্লাহ কবুল গরক, বড় গরি হন না, আমিন। অনর ফুয়ারে সময় দিবাল্লা মনে হর, আইয়ো না। ফাআরত ঢুইক্কি, উজুর আগে আগে, এই খ্রিস্টানর পাদ্রী ইবা পিছে পিছে। কিতাবত লেকের দে ইয়া, তোঁয়ারা যেগুন ইমাম সাব, খতিব সাব, আলেম সমাজ, উজুর আছে, উজুরর ফোঁয়ারে 10 জন 20 জন মানুষ আঁইট্টে লাইগ্যো দে, খবরদার চাইয়ো, উজুরর আগে তোঁয়ার কদম ন যা ফান, তোঁয়ার ঠেং ইয়ান ন যা ফান। কি মানি? উজুর থাকিবো আগে আগে, তোঁয়ারা থাকিবা পিছে পিছে। বড় গরি হঅ, সুবহানাল্লাহ। এই আলেম অলর সম্মান ইয়ান আল্লাহ এবং আল্লাহর রসুলে বাড়াই দিয়ে নাকি ন দে? আল্লাহ হদ্দে কোরআনুল কারীমর ভিতরে, ইয়ারফাইল্লাহুল্লাযীনা আমানু মিনকুম ওয়াল্লাযীনা উতুল ইলমা দারাজাত। বান্দারে, তোঁয়ারার ভিতরে যারা ঈমান আনয়ন গইজ্জো, যারারে আঁই খোদা এলম দান গইজ্জি, যারা কোরআন ফইরগি, হাদিস ফইরগি, যারা কোরআন হাদিসর এলম হাসিল গইজ্জে, অর্জন গইজ্জে, এন্ডিল্লা আলেম অলর সম্মান আঁই খোদা বাড়াই দিলাম। বড় গরি হঅ, সুবহানাল্লাহ। ও বাঁশখালী ঘাটুরিয়া, আঁর মুরব্বি অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, অন্তরর কান দিয়েরে গভীর মনোযোগ দিয়েরে শ্রবণ গরন। আল্লাহর ওলি হযরত ইব্রাহিম খাওয়াস রহমাতুল্লাহি তাআলা আলাইহি হুজুর আগে আগে, খ্রিস্টানর পাদ্রী ইবা পিছে পিছে যাইতে যাইতে একদিন গুজরি গিয়ই, খানা ফিনা নাই, 2 দিন গিয়ই, খানা ফিনা নাই, 3 দিন গিয়ই, 4 দিন গিয়ই, 5 দিন গিয়ই, 6 দিন গিয়ই, 7 দিন গিয়ই, সাতখান দিন গুজরি যার গই দে, হুজুরও খানা ন খার। এহন পাদ্রী ইবাত্তুন খানা ফিনা নাই, খাইবার লাই রুটি নাই, কিনিবার লাই বাজার নাই, দোয়ান নাই, হত্তুন খাইবো, কিনিবো হত্তুন অবা? চাইর অইয়ে দে হযরত ইব্রাহিম খাওয়াসর দিকে, হুজুরে আঁরে খানার ব্যবস্থা কে গরি ন দের? এহন বারবার চাই দেইক্কে দে হুজুরও তো খানা ন খার। আল্লাহর ওলি অলত্তুন, দুনিয়ার মানুষ অলত্তুন খানা দিয়া ন ফরে, ওলি অলরে খানার ব্যবস্থা আল্লায় গরি দেয়। বড় গরি হঅ, সুবহানাল্লাহ। হুজুর হডে? বাঁশখালী ঘাটুরিয়াত্তুন যাইতে নইদ্দুম দলিল দিয়া ফরিবো। অবা আল্লাহ হদে কোরআন শরীফর 3 নম্বর ফারা, হযরতে জাকারিয়া আলাইহিস সালাতু ওয়াস সালাম, হযরতে বিবি মারিয়াম আলাইহাস সালামরে মেহরাবর ভিতরে রাখি গিয়ে দে, হঠাৎ গরি মনত ফইজ্জে দে, অবুক আঁই তো বিবি মারিয়ামরে রাখি আইস্যি। কুল্লামা দাখালা আলাইহা জাকারিয়াল মিহরাব, যখন জাকারিয়া আলাইহিস সালাম আইয়েনে মেহরাবর ভিতরে ঢুইক্কে, ঢুকন মাত্র দেখে দে, ওয়াজাদা ইনদাহা রিজকা, হযরতে বিবি মারিয়াম আলাইহাস সালামর আশেপাশে টাটকা তাজা তাজা আঙ্গুর দেখা যার, মুসাম্বি দেখা যার, ফল ফ্রুট দেখা যার। ফুছার লদ্দে, ক্বালা ইয়া মারিয়ামু আন্না লাকি হাযা, মারিয়াম রে, আঁই জাকারিয়া আলাইহিস সালাম, অনরে তো খানা ফিনা দি ন যাই, এত সুন্দর সুন্দর ফল ফ্রুট এগিন দি ন যাই। ও মারিয়াম, এগিন অনরে হনে দিয়ে দে, ইক্কিনে আঁরে হঅ না। হযরতে বিবি মারিয়াম আলাইহাস সালামে জোয়াব দিয়ে দে, ও ঘাটুরিয়া বাঁশখালীর মা খালা মা বইন অল শুনন না, ইবা উগ্গা অনরার মতো মাইয়াফোয়া ন না, ইবার দাম কে বাড়ি গিয়ে, ইবা হন্ডিল্লা পর্দানশীন মাইয়াফোয়া আছিল দি, ঈসা আলাইহিস সালামর আম্মাজান আছিল দে অবা। হযরতে বিবি মারিয়াম আলাইহাস সালামে জোয়াব দেদ্দে, ও জাকারিয়া আলাইহিস সালাতু ওয়াস সালাম, আঁরে ফল ফ্রুট খানা ফিনা দেইক্তা লাইগ্গন দে, এগিন দুনিয়ার হনো মানুষে দিয়ে দে ন, দুনিয়ার হনো আল্লাহর বান্দা দিয়ে দে ন, তো হনে দিয়ে দে? ক্বালাত হুয়া মিন ইনদিল্লাহ, এগিন আঁরে দিয়ে দে আঁর লামকানর খোদা। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। বাহ, পিছনে যারা আছন যুবক ভাই, অনরাত্তু আইজো বল আছে, বা এনার্জি আছে, একটু বড় আওয়াজে ফরন না। সালাতুন ইয়া, আর একটু সামনে আইজন তো আমরা। রাসূলুল্লাহ আলাইকুম। পিছনে ভাই, বইত পারো না। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। যে সিদরা মুনতাহা জিবরিল کا، وہ سدرہ مبتدا پیارے نبی کا۔ صلاۃ یا আল্লাহ কবুল গরক, বড় গরি হন আমিন। বারে, দুইটা টিস্যু আনি দিত। প্রিয় হাজিরিন, তইলে আল্লায় অলি অলরে খানার ব্যবস্থা গরি দে নাকি ন দে? আল্লাহত্তুন ক্ষমতা আছে না নাকি নাই? ওমা, হযরত ইব্রাহিম খাওয়াস, ইবাও 7 দিন ফইয্যন্ত খানা ফিনা নাই। খ্রিস্টান পাদুরি, ইবার ফেডর চাম লই, ফিডর চাম লই বাজি গিয়ই, নাড়ি ভুড়ি বিয়াগ্গিন বিষ অই গিয়ই। ওমা, 7 দিন ফইয্যন্ত খানা ফিনা খাইন ন ফারির, আত্তো সামনে কদম বাড়াইন ন ফারির। এবার শরম লাগিলেও হদে আঁত্তুন তো খানা খুঁজন ফরিবো। ডাক মারি ফুছার লদ্দে, ও আল্লাহর ওলি, মুসলমানের হুজুর, হযরত ইব্রাহিম খাওয়াস, খানা ফিনা কি ন খাইয়ুম না? হদে খানা ন হ, হদে ন খাই। হদিন অইয়ে দে? আজিয়া 7 দিন অইয়ে, সামনে কদম বাড়াইন ন ফারির, চক্ষু বন্ধ অই যারগই, শরীরর মাঝে বল শক্তি নাই। ও আল্লাহর ওলি রে, আঁরে মিক্কিনে হানার ব্যবস্থা গরি দন না। এন হইয়ের হযরত ইব্রাহিম খাওয়াসে হদ্দে, যখন তোঁয়ার ফেডর মাঝে খিদা আইস্যে, হানা ফিনা যখন হাইতো মনে হর, তইলে আঁই এক্কিনে হানার ব্যবস্থা গরি দিয়া না, ও খ্রিস্টানের পাদ্রী বইয়ো। এন হইয়েনে হযরত ইব্রাহিম খাওয়াস দুনো চোগর ফানি ছাড়ি দি, আল্লাহর ওলি অলে আল্লাহর দরবার মাঝে হাঁদি হাঁদি ফরিয়াদ গরে দে, আজিয়া আঁরার চোগর মাঝে ফানি নাই, আঁরার অন্তর ইয়ান ফাত্তরর মতো শক্ত গিয়ে দি। দোয়ানত বইলে যুবক ভাই অলে আশাত থাকে, ঘরত গেলেও আশাত থাকে, রোডর মাঝেও আশাত থাকে, মোবাইল চাই চাই আশাত থাকে। ও ভাই অল, আল্লায়ে বেশি বেশি হাঁইসতো হইয়ে দে না, আল্লায়ে বেশি বেশি হাঁইনতো হইয়ে দে। আল্লাহ বলেন কোরআনুল কারীমের ভিতরে, "فليضحكوا قليلا وليبكوا كثيرا।" ও বান্দা, তোঁয়ারা অল্প অল্প হাসিবা, অধিক হাঁদিবা, বেশি বেশি কান্নাকাটি গরিবা, রুনাজারি গরিবা। কিয়া, কিয়া? মানুষ যখন হাঁদে, ইবার অন্তর ইয়ান নরম অই যাগই, ইবার কলব ইয়ান যখন পরিষ্কার অই যাগই, ইবার হাঁদানি চোগর ফানি দেখিলি, دموع العاصي تطفئ غضب الرب, খোদার গজব ইয়ান ঠান্ডা অই যাগই, আল্লাহর গুস্সা ফানি অই যাগই। কিয়া? বন্দার চোগদি যখন ফানি দেইক্যি, আল্লায়ে সাথে সাথে বন্দা ইবারে ডাকি হদ্দে, বন্দা, এন গরি কিয়ল্লা হাঁইনতা লাইগ্যো দে, আঁত্তুন কি চাইতা লাইগ্যো দে? খোদা রে, মানুষ অলর দুয়ারত গেলে একবার খুজিলে অল্প দেয়, দুইবার খুজিলে ন দে, তিনবার খুজিলে হদে আঁর ঘরর দুয়ারত ন আবি, এন হইয়েরে ঘরত্তুন ভিড়ত্তুন বাইর গরি দেয়। ও আল্লাহ, আঁই অনর বান্দা ন না? আল্লাহ, অনত্তুন কোটি কোটি বান্দা আছে, বেগ্গুনে ন ডাকিলেও সমস্যা নাই। আঁত্তুন তো দুই তিন্নো খোদা নাই, আঁত্তুন অনে একজন আছন দে। অনে যদি আঁরে ফেরত দন দিয়া হার দুয়ারত যাইয়ুম, হার দরবারত যাইয়ুম? ও আল্লাহ, অনে কোরআন শরীফত হইয়ন দে ন না, أليس الله بكاف عبده। ও বান্দা, আমি আল্লাহ কি তোমার জন্য যথেষ্ট নয়? ও বান্দা, আঁত্তুন চঅ, আঁই খোদা তোঁয়ারে দিয়ুম। ও আল্লাহ, দুনিয়ার ডানে বামে হনো জাগাত ন যাই, অনত্তুন চাইদ্দি। বান্দায়ে যখন চোগর ফানি ছাড়ি দেয়, আল্লায়ে সাথে সাথে বান্দার ফরিয়াদ কবুল গরি, বান্দারে দুনিয়ার জমিনতও দেয়, আখেরাতর মাঝেও দেয়। এতাল্লা হদ্দে আল্লাহ, لهم البشرى في الحياة الدنيا وفي الآخرة। যারা আঁর মকবুল বান্দা বনিত ফারগি, ইতারাল্লাই বেশারত দুনিয়াতও আছে, আখেরাতর মাঝেও আছে। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া সালাতু সালাম গো আমার, দরুদ সালাম গো আমার, কয় নবী মুস্তফায়, তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়, সালাতু সালাম গো আমার, দরুদ সালাম গো আমার, কয় নবী মুস্তফায়, তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়, Medina, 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 মদিনায়, তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়, সালাতু সালাম গো আমার, দুরুদ সালাম গো আমার, কয় নবী মুস্তফায়, তোমরা যদি যাও রে মদিনায়, তোমরা যদি যাও রে মদিনায়। সালাতুন ইয়া প্রিয় হাজিরিন, আল্লাহর ওলি চোগর ফানি ছাড়ি দি আল্লাহর দরবার মাঝে ফরিয়াদ গইজ্জে, আল্লাহ, আঁর ফোয়ার উগ্গো খ্রিস্টানর পাদ্রী আছে। ও খোদা, অনে তো বিয়াগ্গিন জানন দেখন। আঁরে এই খ্রিস্টান পাদ্রী ইবার হাঁছে চুড়ো ন বানাইয়ন। ও খোদা, আঁই জানি আঁর ফকেটর মাঝে টিয়া নাই, এডে হনো আশেপাশে দোকান নাই। ইতে যখন হানা হাইতে চার, ও খোদা, এক্কিনি হানার ব্যবস্থা গরি দঅ না। আল্লাহর ওলি ফরিয়াদ গইত্তে দেরি, সাথে সাথে এক্কান দস্তরখানা, খানার পরিবেশন, এনে হুজুরর সামনে, হুজুরর কদমত চলি আইস্যি, বড় গরি হঅ, সুবহানাল্লাহ। খ্রিস্টান পাদরি ইবা চক্ষু বড় বড় গরি ফেলাই, চক্ষু বড় বড় গরি ফেলাই চাই রইয়ে, ও মাই কি আশ্চর্য হতা। এন উষ্ঠ দুনুয়া লারি লারি আল্লাহত্তুন চাই, আল্লাহ সাথে সাথে খানা ফাটাই দি। দস্তরখানা ইয়ানত দেখা যার রুটিও আছে, ভুনা গোশত আছে, তাজা তাজা খেজুরও আছে, এক মশক দুধ দেহা যার। বইয়ো চাই, বইস্যি। হদ্দে হ, ফেট ভরি খাইয়ি, হুজুরও খাইয়ি, খ্রিস্টান পাদরিরেও খাবাইয়ি। দুনোজন খানা ফিনা শেষ গরি, হদ্দে আইয়ো, সামনে চলি, আল্লাহর সৃষ্টি চাআ ফরিবো। এন হইয়েরে যার গই, যাইতে যাইতে আবার 7 দিন গুজরি গিয়ই। হদিন? 7 দিন গুজরি গিয়ই। হযরতে ইব্রাহিম হাওয়াসে চিন্তা গরেদ্দে, ইতে তো প্রথমে 7 দিন অইয়েরে আঁত্তুন খানা খুঁজ্জিল, ইয়ো যখন 7 দিন অইয়ে, আবার তো আঁত্তুন খানা ফিনা খুঁজিবো ফান লাগের। হুজুরে হদ্দে তে খুঁজিবার আগে আঁই এক্কিনি তাত্তুন খানা খুঁজি চাই। এন হইয়েরে হযরত ইব্রাহিম হাওয়াসে ইবারে ডাক দি হদ্দে, ও খ্রিস্টান, ও খ্রিস্টানের পাদরি, অনে আজিয়া 7 দিন অই গিয়ে দি খানা ফিনা খাই ন ফারির। গতবারর মাঝে আঁই খাবাইলাম খানা, এবার এক্কিনি খানার ব্যবস্থা অনে গরি দন না। বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে প্রথমবার তো আঁই খানা খাবাইয়ি অনরে, এবার মাঝে খানার ব্যবস্থা অনে গরন চাই। ইবাত্তুন ফেট হঁরা নাকি ন হঁরার অবা? ডরা গিয়ে, ফেট হঁরানি শুরু অইয়ে। অলি অলরে তো আল্লায় দিয়ে কেরামত, আল্লায় দিয়ে ক্ষমতা। ই হনো খ্রিস্টানর পাদরিত্তুন আছে না? নাই। তুরস্কর জমিনত, মারদিন এলাকাত খাবুর নামক নদীর ফারত বসবাস গইত্তো দে হযরতে শেখ মুহাম্মদ হালিক। হালিক বমানা নাই। तुर्की ज़ुबान में नाई को तुज़लुक कहते हैं। তুর্কি ভাষার মাঝে নাইরে, অর্থাৎ নাপিত আছে দে, ইনরে তজলুক বুলি হয়। হযরতে শেখ মুহাম্মদ হালিক, অর্থাৎ বাবা তজলুক মুহাম্মদ রহমতুল্লাহি তাআলা আলাইহি, হুজুরর অনেক আশেক ভক্ত আছিল। কিন্তু মারদিন এলাকার যিবা হাকিম আছিল, যিবা বাদশা আছিল, ইবা হুজুরর বিরোধিতা গইত্তো। যিয়ানদি বয় ইয়ানদি। হদ্দে শেখ মুহাম্মদ হালিক, বাবা তজলুক মুহাম্মদ কি জানে দে? হদ্দে ইবার ফিছনে ফিছনে হাজার হাজার মানুষ ঘুরের, হত মানুষ ইবার দরবার মাঝে যাইয়েরে হাঁদের। হদ্দে আঁই তো ইন বরদাস্ত গরি ন ফারির। এই মারদিন এলাকার হাকিম ইবা যে হুজুরর বিরুদ্ধে হঅর, হুজুরর বিরোধিতা গরের, ইয়ার আবার মানুষ অলে যাইয়েরে হুজুররে হঅ না নাকি ন হঅর বা? হঅর। এইল্লা হদুন আছে সমালোচনা গরে। মানুষ অলর ভালাই দেখিলে আর হদুন সইজ্য গরি ন ফারে। আর হদুন আছে দে ইতারার জুবান ইয়ান দূষিত। যিয়ানদি বয় ইয়ানদি শুধু ইতারার মুখত্তুন আর জনর সমালোচনা। বড় গরি নাউজুবিল্লাহ। হযরতে হাসান বসরির দরবারর মাঝে আইয়েরে হদ্দে, হুজুর, ও হাসান বসরি, এডে দেহা যাদ্দে অনর সমালোচনা গরের, অনর গিবত গরের। হদ্দে আঁছা, হঅ জি। হদ্দে রঅ চাই, এন হই রবা, এনে উগ্গা পাত্রর মাঝে হদুন ফনা ফনা খেজুর দি, মিষ্টি মিষ্টি খেজুর দি, হদ্দে উনি এক্কিনি ইবারে দঅ গই আঁর ফক্কত্তুন। এই হালুয়া, মিষ্টি খেজুর, ইন যখন ইবারে দিয়ে, ইবা চোখ দুনুয়া ডঁর গরি ফেলাইয়ে। হঅ কিরে, ইন হনে দিয়ে দে? হদ্দে হযরতে হাসান বসরি দিয়ে দে। তো কিয়ল্লা দিয়ে? আঁই তো হুজুরর সমালোচনা গরগি, হুজুরর গিবত গরগি। হদিন হুজুরর হানত গিয়ি, তো হুজুর খুশি অইয়েরে অনল্লা মিষ্টি ফাটাইয়ে দে, খেজুর ফাটাইয়ে দে। হঅ কিয়া? হদ্দে অনে হুজুরর গিবত গইজ্জন দে, অনে যিন হষ্ট গরি তাহাজ্জুদ ফরি, এইল্লা ফুস মাঘর শীতর মাঝে অজু কালাম বানাইয়েরে নামাজ ফরিগন দে, কোরআন শরীফ তেলাওয়াত গইজ্জন দে, অনর সওয়াব বিয়াগ্গিন হুজুরর আমলত গিয়ই, হুজুরর হাঁছে গিয়ই, আর হুজুরত্তুন গুনা থাকিল অইন বিয়াগ্গিন অনর হাঁছে আগিয়ই। তো হুজুরে যদি গুনা গরি গিয়ে দে অইন যদি অনে আনিত ফাইল্লি, আর অনে হষ্ট গরি সওয়াব হামাইয়ন দে যদি হুজুরে দিয়ন দে অয়, তো হুজুরে খুশি অই অনরে মিষ্টি মুখ গরাইবল্লাই এক্কা খেজুর গুন ফাটাইয়ে দে, হঅ না, বড় গরি সওয়াব। তো এইল্লা যদি আঁরেও ফাটাইত ফাইল্লে বা আর সমালোচনা গরিবো না? ন গরিবো, বিয়াগ্গুন অন্তরত বাজাই লইবো। আল্লায় আলেম সমাজ এবং আঁর মুরব্বি অল, যুবক ভাই অল, মা খালা, মা বইন অল, যারা আছে মুসলমান নর নারী, বিয়াগ্গুনর অন্তরর মাঝে পরস্পর ভালোবাসা, মুহাব্বত পয়দা গরি দঅক, বড় গরি হঅন না, আমিন। ও আঁরা পরস্পর বন্ধু। আল্লাহ হদ্দে, والمؤمنون والمؤمنات بعضهم أولياء بعض। হদ্দে মুমিন নর নারী, ইতারা পরস্পর বন্ধু। তো বন্ধুয়ে অনর সামনে উগ্গা বন্ধু আগুনত ফরের, ফানিত ফরের, ইবা বিফদত ফরের, গাড়ি আইয়ের, ইবা বধির, ইবা হানে হম শুনে, চোগে ন দেখে, ইবা গাড়িত ফরিবো। তো অনে বন্ধুয়ে বন্ধুরে যখন বিফদত ফরেদ্দে দেখের, তো বিফদর মাঝে ঠেলি দিবো দে নাকি বন্ধুরে উদ্ধার গরিবো দে? উদ্ধার গরিবো, বন্ধুরে বাঁচাই লইবো। এতল্লা আল্লাহ হদ্দে, তোঁয়ারা যখন পরস্পর বন্ধু, يأمرون بالمعروف, তোঁয়ারা বন্ধু অলরে সব সময় সৎ কাজর আদেশ গরিবা, ভালা কাজর আদেশ গরিবা। ও বন্ধু, চাইয়ো, নামাজ ন ছাড়িগো, রমজান মাসর রোজা তরক ন গইজ্জো, মা বাফরে হষ্ট ন দ্যো, বউ ফোয়ারে বেফর্দা ন চালাইয়ো, হারামি হানা ন হাইয়ো, অলিয়া অলর বিরুদ্ধে ন হইয়ো, মাজারর বিরুদ্ধে ন হইয়ো। ইন হইবো দে হনে? হদ্দে বন্ধুয়ে বন্ধুরে হইবো দে। আল্লাহ হদ্দে, তোঁয়ারা ইমানদার নরনারী পরস্পর বন্ধু, তোঁয়ারা সব সময় বন্ধু বন্ধুরে ভালা কাজর আদেশ গরিবা, وينهون عن المنكر, অসৎ কাজ গরের, মন্দ কাজ গরের, শরীয়ত বিরোধী কাজ গরের, তহন ইবারে বাধা দিবা। ও ভাই, ইয়ান ন গইজ্জো, ইয়ান গইল্লে আল্লাহ নারাজ অইবো, আর মদিনার রসুল বেজার অইবো, ইয়ান ন গইজ্জো। ইতারারে সুন্দর গরি দেহাই দিবা, ভালা কাজর মধ্যে আদেশ গরিবা। তুঁই নিজেও আল্লাহর মকবুল বান্দা বনো, ইবারেও ইক্কিনি আল্লাহর মকবুল বান্দা বানাইবার চেষ্টা গরো। বলো না সুবহানাল্লাহ। মারহাবা ইয়া جلوه گر ہو جلوۂ نور خدا، جلوه گر یا محمد مصطفیٰ، مرحبا یا তো বাদশা হুজুরর বিরোধিতা গইত্তো সব সময়। হুজুরর বিরুদ্ধে হইতো, হুজুরর সমালোচনা গইত্তো। হুজুরে হনোদিন ইবার হাঁছে যাইয়েরে, "ও বাদশা, অনে আঁর বিরুদ্ধে কিয়ল্লা হইতে লাইগ্গন?" প্রতিবাদ ন গরে। আরেকদিন হুজুর আঁড়ি আঁড়ি আইয়ার, বাদশাও সামনত্তুন ফরি গিয়ে, আর হনিকিয়া নাই। এ কাতরি আইবার সময় দে, যেমন রুট উগ্গুদি আঁরা আইস্যি দিয়া এনেল্লে। শুধু বাদশা লই হুজুর লই দুনোজন মুখোমুখি অইয়্যে, সামনাসামনি অইয়্যে। হুজুরে ফুছার লদ্দে, "ও বাদশা, অনে নাকি আঁর সমালোচনা গরন, আঁর বেশি, আঁর বিরোধিতা গইত্তে লাইগ্গন।" হদ্দে, "অনরে হনে হইয়্যে?" হদ্দে, "হাজার হাজার মাইনষে হইয়্যে।" তো কিয়ল্লা বিরোধিতা গরন দে? এন হইয়েরে বাদশা হদ্দে, "আঁই এহন মাজুর, আঁই এহন দুর্বল অনর হাঁছে, আঁর ফোয়ারে হনো পুলিশ বাহিনী নাই, আঁর ফোয়ারে হনো মানুষ নাই, আঁই একা একা। ও হুজুর, অনে আঁরে বেশি প্রেশার ন দ্যন, যদি আঁর লই হতা হইতে মন চাইলে আঁর দরবারত আইবা, আঁর ডানে বামে সামনে হাজার হাজার মানুষ থাকিবো। ও বাদশা রে, আঁত্তুন অনর লই তরবারি দিয়েরে যুদ্ধ গরা ন ফরের, আঁত্তুন অনর দরবারত যাইবার হনো দরকার নাই। ইয়ান দি সাক্ষাৎ অইয়্যি, অনে আঁর বিরুদ্ধে কিয়ল্লা হইতে লাইগ্গন দে জোয়াব দিয়ন ফরিবো।" হুজুর রে, আঁই আসলে অনর বিরোধিতা গরি দে ন। অনর লাই যারা ফাগল অইয়্যে, অনর ভক্ত যারা আছে, অনর আশেক যারা আছে, ইতারা হদ্দে এমন কিছু কথা যেগিন শুধু আল্লায়ে ফারিবো দে না, ইন তো বান্দা অলে ন ফারিবো। এন্ডিল্লা কিছু হতা হইলে ইতারা শিরিক গুনা গরার ফান ফান লাগে। উন তো বিয়াগ্গুন মুশরেক অই গিয়্যই। হদ্দে কেন কেন? হদ্দে আল্লাহ না, মানুষ যদি মারা যায়, এই মৃত ব্যক্তিবারে জিন্দা গরিত ফারে দে। এহন অলিয়া অলে তো জিন্দা গরিত ফারে বুলি হর, অনে তো জিন্দা গরিত ফারন বুলি হর। এ হতা উইন্নের আঁত্তুন একটু মাথা গরম অই গিয়্যই, আঁত্তুন বেশি বেশি হারাফ লাইগ্যে। এন হইয়ের হযরতে বাবা তজলুক মুহাম্মদ হদ্দে, ও বাদশা, ইয়ান তো আল্লায় অলিয়া অলরে পাওয়ার দিয়্যে, ক্ষমতা দিয়্যে। তো এহন আল্লাহর অলিয়া অলে যদি এন্ডিল্লা মৃত মানুষরে জিন্দা গরেদ্দে অয়, ইয়ান তো আল্লাহর হুকুমে জিন্দা গরিবো দে, আল্লায় ক্ষমতা ইয়ান দিয়্যে দে। ও বাদশা, অনত্তুন মানি লতে কিয়ল্লা হষ্ট অদ্দে? হুজুর, আঁত্তুন ইয়ান বিশ্বাস ন লাগে। ও বাদশা, যদি বিশ্বাস ন লাগে, আঁই অনরে এন এক্কান কারামত দেহাইয়্যুম, অনে ইয়ান দেকিলে বিশ্বাস গরিবন না? হদ্দে, হুজুর, কি কারামত? হদ্দে, অনে আঁত্তুন কি চাইতো চন? হদ্দে, হুজুর, আঁই ন হইয়্যুম, অনে আঁরে এক্কান আশ্চর্য কারামত দেহন চাই। ও বাদশা, ঠিক আছে, আঁই এহন অনর সামনে বিসমিল্লাহ হইয়েনে, আল্লাহর নাম লইয়েনে, আঁই মারা যাইয়্যুম, আঁই দুনিয়াত্তুন বিদায় লইয়্যুম। আল্লাহর অলি হারে হয়, অলিয়রে আল্লায় হতিন শক্তি দিয়ে, পাওয়ার দিয়ে, ক্ষমতা দিয়ে, জানবা। হযরতে বাবা তজলু মুহাম্মদ হদ্দে, বাইচ্চারে, আঁই অনর সামনে আল্লাহর নাম লইয়ানে বিসমিল্লাহ হই, আঁই মরি যাইয়ুম, তো মারা যনর ফরে হদ্দে আঁরে অনে কবরর মাঝে দাফন গরিবন। কবরত দাফন গরনর ফরে গনি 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 150 দিন ফরে, 150 দিন ফরে, 150 দিন সমান হ মাস? 5 মাস। হ মাস অবা? 5 মাস। 150 দিন ফরে, অর্থাৎ 5 মাস ফরে আঁই কবরত্তুন আবার জিন্দা অই উডি যাইয়ুম বই। বড় গরি হঅ না সুবহানাল্লাহ। বাদশা আশ্চর্য অই গিয়ই, ও মা, ইন কেনে সম্ভব? অলি অলে নিল্লে ফারে দে। হদ্দে অনত্তুন যহন বিশ্বাস ন লাগে, তো আঁই নিজে মরি যাইয়েরে আবার জিন্দা অইয়ুম দে। কবর আঁর ইবা ন, অনত্তুন যিয়ান দি মনে হয়, যে কবরস্থানত মন চায়, ইয়ান দি আঁরে কবরত দিবা। অনর চোগর সামনে গনি গনি 150 দিন ফরে, অর্থাৎ 5 মাস ফরে, আঁই কবরত্তুন জিন্দা অই উডি যাইয়ুম বই। বাদশা মনে মনে হদ্দে, আঁর দাদা গিয়ই, দাদি গিয়ই, আঁর নানা গিয়ই, নানি গিয়ই, ইতারা গিয়ে দে আজিয়া 10 বছর, 20 বছর অইয়ে, কবরর মাঝে যনি আছে দে, এত্তুন তো আর আইয়নি নাই। ইবা মারা যাইবো, কবরত্তুন আবার 5 মাস ফরে জিন্দা অই উডিবো বুলি হর। হুজুর, অনে যুদি আঁরে কেরামত ইয়ান দেহাইত ফারন দি অয়, আঁই হাকেমে হইদ্দে, অনর বিরোধিতা গইত্তাম ন, আঁইও অনর ভক্ত বনি যাইয়ুম, অনর আশেক বনি যাইয়ুম, অনর গোলাম বনি যাইয়ুম। হুজুর, অনে দেরি ন গরি আঁরে কেরামত ইয়ান দেহন। এবার হযরতে বাবা তজলুক মুহাম্মদ রহমাতুল্লাহি তাআলা আলাইহি উত্তর দক্ষিণ অইরে শুই গিয়ই, বিসমিল্লাহ হইয়েনে দুনিয়াত্তুন বিদায় লইয়ে। বাদশা গোলাম অলরে ডাইক্কে, ও সৈন্য সামন্ত আইয়ো, আঁই হুজুর ইবারে পরীক্ষা গইজ্জুম। হুজুর কিভাবে 150 দিন ফরে কবরত্তুন জিন্দা অই উডিত ফারে, ইয়ান আঁত্তুন কফালর চোখ দিয়েরে চঅন ফরিবো। এবার সৈন্য অলরে হদ্দে, কবর কুরো, আঁরার দেশর মাঝে কবর কুরদ্দে এক সিনা। ও মা, কবর ইবা কুত্তে কুত্তে, এডে ফানির কূপ হদুন আঁর মুরব্বি অলে এত্তে দেইক্কিল দে। এহন তো আবার টিউবওয়েল দিয়েরে, মোটর দিয়েরে ফানি তুইলতে লাইগ্গন। ফানির কূপ হদুন ন আছিল, চাক চাক দিয়েরে, বেশি মুরত্তুন, গভীরত্তুন বালতি দি দিয়েরে এনগরি ফানি তুলা ফইত্তো। বেশি গভীর গরিয়েরে কবর খনন গইজ্জে, উডি ন ফারে ফান। আঁরে দাফন গইজ্জে বা, উপরে টুসি পাথর দি শক্ত গরিয়েরে কবর হামওয়ার গরি দি। সৈন্য অলরে হদ্দে, হানা ফিনার ব্যবস্থা আঁই গরি দিয়ুম। রাত্র দিন 24 ঘন্টা কবর ইবার পাশে থাকিবা। হযরতে বাবা তজলুক মুহাম্মদ ইবা কবরত্তুন হন্দি উডের, দিনর বেলায় নাকি রাতর বেলায়, সকাল টাইমে নাকি বিকাল টাইমে, এক্কা গরি আঁত্তুন চঅন ফরিবো, পরীক্ষা গরন ফরিবো। হযরতে বাবা তজলুক মুহাম্মদরে কবরত শুয়াই দি, সৈন্য সামন্ত বেগ্গুনরে হুজুরর কবরর চতুর্পাশে তাম্বু টাকি টাকি বোয়াই দিয়ে বা, হানা ফিনা হার, এডে ভক্ত অলে চোগর ফানি ছাড়ি দিয়েরে হাঁদের। ও আল্লাহ, হুজুরে হইয়ে দে 5 মাস ফরে কবরত্তুন জিন্দা অইরে বাইর অইবো। এহন হুজুর যুদি বাইর অই ন ফারে, আঁরা তো হঁরে সুরে বেইজ্জত অই যাইয়ুম বই। এই বাদশা তো আঁরারে ফাঁসি দিবো, সুলির মাঝে লটকাইবো। আঁরা দেশর মাঝে ঘর বাড়ি লইয়েরে বসবাস গরি ন ফাইজ্জুম। ভক্ত অলে হাঁদের, আর এইদিকে বাদশা হদ্দে, ও ফারাদার, তোঁয়ারা 1 মিনিটর লাই চক্ষু নজর ন ফিরাইবা, ইয়ান দি তোঁয়ারা বসবাস গরিবা। এহন সময় যাইতে যাইতে বা 5 মাস গুজরি গিয়ই, 150 দিন গুজরি গিয়ে গই। হযরতে বাবা তজলুক মুহাম্মদ কবরত্তুন ন উডের, বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে ইবা হইল দে আঁরে 150 দিন ফরে কবরত্তুন উডিবো। 150 দিন অই গিয়ই, হদ্দে ইবা কবরত্তুন ন উডের। বাদশা ইবার ভক্ত অলরে, আশেক অলরে বেশি বেশি মারধর গরের, অনেক শাস্তি গরের। হদ্দে ইবা নে তোঁয়ারার অলি, ইবার ফিছে ফিছে ঘুরি ঘুরি সময় ফেলাই দিয়ো দে। ইবা আঁরে হইয়ে দে 5 মাস ফর উডিবো বুলি, ইয়া তো 5 মাস অই গিয়ে, আইজো ফইজ্জন্ত ন উডের। ভক্ত অলে কি জোয়াব দিবো? কিতাবর মাঝে রেকর্ড আছে, সময় যাইতে যাইতে 150 দিন যাইয়েনে আর 20 দিন অতিরিক্ত অইয়ে 170 দিন, 5 মাস 20 দিন যহন অইয়ে, হযরতে বাবা তজলুক মুহাম্মদ কবরত্তুন জিন্দা অইয়েরে বাইর অই গিয়ে গই, বড় গরি হঅ, সুবহানাল্লাহ। ইন অলি অলে কেন কেন কেরামত দেহাইত ফারে দেইক্কন নি অবা। বাইরে আঁর মুরব্বি, আঁর বাজান হারুনুর রশিদ চৌধুরী, হদ্দে হুজুর, অলি অলর শান ওয়ান বয়ান গরা ফরিবো। আল্লার ওলি অলর শান মান। আঁর নবী হদ্দে, ذكر الأنبياء من العبادة وذكر الصالحين كفارة. ইয়া, অউলিয়া অলর জিকির গরো, অউলিয়া অলর আলোচনা গরো, অউলিয়া অলর শান বয়ান গইল্লে 70 বছর, 80 বছর গুনাহ গইজ্জো দে, গুনাহ এগিনর কাফফারা বনি যাইবো, আল্লায় তোঁয়ারারে মাফ গরি দিবো। কা বড় গরি হন সুবহানাল্লাহ। আল্লাহ আঁরারে বুঝিবার মতো তৌফিক দান গরক, বড় গরি হন আমিন। اللهم صل على سيدنا আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারি জার, মাফ করে দাও মাবুদ মাওলা উম্মত আমার গুনাহগার। আল্লাহুম্মা মাওলানা মুহাম্মদ ওয়া আলা আলি প্রিয় হাজিরিন, 5 মাস 20 দিন ফরে হযরতে বাবা তজলুক মুহাম্মদ রহমাতুল্লাহি তাআলা আলাইহি কবরত্তুন জিন্দা অইয়েরে বাইরি। ইন বাদশারে কেরামত দেখার দে বা। অলি অলে আঁরা হন্ডিল্লা ফারি চঅ। বাইরি। বাইর অনর ফরে ভক্ত অলে চাই তাইয়েরে তুরস্কর জমিনত দলে দলে মানুষ অলে হুজুরর লই মোলাকাত গরের, সাক্ষাৎ গরের। হুজুর যে আরো 20 দিন অতিরিক্ত অনর ফরে কবরত্তুন বাইর অই জিন্দা অইয়েরে মানুষে যখন চাইতে যার, এই হবর ইয়ান বাদশার হানত গিয়ে নাকি ন যায়? গিয়ে বা। বাদশাত্তুন ডরা গিয়ে, বাদশা হদ্দে, আঁই তো হুজুরর ভক্ত অলরে মারধর গরিলাম, অনেক হষ্ট দিলাম, অনেক গালমন্দ গরিলাম। এখন হুজুর তো জিন্দা অইয়েরে বাইরি, হুজুরর সামনে আঁই চেয়ারা কিভাবে দেখাইয়ুম, হুজুরর সামনে কিভাবে যাইয়ুম? বাদশা বড় চিন্তাত ফরি গিয়ে। হুজুরর লই সাক্ষাৎ গরের, হুজুরে হঠাৎ গরি হদ্দে, ছাত্র, যিবা আঁত্তুন কেরামত চাইবো বুলি হই। বাদশা হডে? আঁই কিনি ইবারে দাওয়াত গইজ্জি বুলি হইয়ো, আঁর লই সাক্ষাৎ গরিবাল্লা হইবা। ইতারা হদ্দে, হুজুর, অনে 150 দিন ফরে মাজার শরীফত্তুন কবরত্তুন ন উডন দে, বাদশা আঁরার লই অনেক ঠাট্টা গইজ্জে, মস্কারা গইজ্জে, আঁরারে অনেক হষ্ট দিয়ে। হুজুর রে, বাদশা তো অনর দরবারর মাঝে ন আইবো ফান ফান লাগের। হুজুরে হদ্দে, বাদশারে আগে ভাগে হই দিবা, আঁই ইবারে বেইজ্জত গইত্তাম ন, ইবারে হনো হষ্ট দিতাম ন। আইবো, আঁর লই ইবার লই face to face কিছু হতাবার্তা হইয়ুম দে, ইবা আঁরে মানিবো নাকি ন মানিবো, ইয়ান জিজ্ঞাসা গইজ্জুম দে। এবার বাদশারে যখন দাওয়াত গইজ্জে, বাদশা হদ্দে, দিনর বেলায় ন যাইয়ুম, আঁত্তুন বেশি শরম লাগের, লজ্জা লাগের। তো হঁত্তে যাইবা? মাগরিবর ফরে এশার আগে আঁধারি যিয়ান আছে, ইয়ানর মাঝে যাইয়ুম দেরি। অন্ধকার ইয়ানত হুজুরর দরবারর মাঝে চলি আইস্যি। এবার হযরত বাবা তজলুক মুহাম্মদ রহমাতুল্লাহি তাআলা আলাইহি বাদশারে হদ্দে, বাদশা, অনত্তুন আঁরে ইয়া বিশ্বাস লাগের না? হুজুর, বিশ্বাস লাগের। হুজুরও চোগর ফানি ছাড়ি দিয়ে, বাদশাও চোগর ফানি ছাড়ি দিয়ে। হুজুর, অনত্তুন এক্কান প্রশ্ন গইজ্জুম, অনে আঁরে উত্তর দিবন, বেয়াদবি মাফ গরিবন। ও বাদশা, কি রকম প্রশ্ন? হদ্দে, প্রশ্ন অইয়্যে দে, অনে আঁরে তো কেরামত দেখাইবন দে 5 মাস ফরে, 150 দিন ফরে মাজারত্তুন বাইরিবন, কবরত্তুন বাইরিবন। এখন তো 150 দিন গুজরিয়েরে আরো 20 দিন অতিরিক্ত অইয়্যে, 170 দিন ফরে, 5 মাস 20 দিন ফরে, অনে মাজারত্তুন বাইরিয়ন দে, কবরত্তুন বাইরিয়ন দে। আল্লার ওলি হদ্দে, নাদান, ও বেকুব বাদশা, আঁই যে 5 মাস ফইজ্জন্ত তোঁয়ারে এক্কান হতা দিলাম দে, আঁই 150 দিন 5 মাস ফইজ্জন্ত আল্লার কয়েদর মধ্যে আছিলাম, আর 20 দিন ফইজ্জন্ত তোঁয়ার কয়েদর মধ্যে আছিলাম। এ হতাল্লাই 5 মাস আর 20 দিন লাইগ্যে দে। ও বাদশা, এখনো সময় আছে, আঁর ভক্ত বনি যঅ। হুজুর, আঁরে কিনি মাফ গরি দন না, আঁই অনর গোলাম বনি গেলাম, আঁই অনর ভক্ত বনি গেলাম। এখন বাদশার ফোঁয়ারে ফোঁয়ারে যারা আছিল, হুজুরর বিরোধিতা গইত্তো, ইতারা হদ্দে, বাদশা যখন হুজুররে মানি লইয়্যে, আঁরাত্তুন তো হুজুর ইবা সত্য আল্লার ওলি দে, ইয়ান বিশ্বাস লাগের, আঁরাও মানি লইয়্যুম। এবার হুজুরর কদম ধরি গি, বেগ্গুন হুজুরর সামনে বইস্যি। বাদশা আস্তে আস্তে গরি হদ্দে, হুজুর, আরেক্কান প্রশ্ন প্রশ্ন আছে, অ বাদশা, হত প্রশ্ন গরিত ফারিবা, বেয়াগ্গিনর জোয়াব তোঁয়ারে দি যাইয়ুম। উজুল্লে, অনরে যেদিন কবরর মাঝে দাফন গরির, আঁই দেক্কিলাম দে অনে একটু হেংলা মিক্কান, শরীরর মাঝে গোস্ত হম আছিল, একটু লেডা মিক্কান আছিলান। অনে 5 মাস 20 দিন ফরে কবরত্তুন বাইর অইয়ন দে, অনর শরীর ইয়ান হৃষ্টপুষ্ট অইয়্যি, অনে একটু মোটা মোটা অই গিয়ন গই, অনর চেহারা আগত্তুন বড় সুন্দর অইয়্যি। তার কারণ কি? আঁরা জানি দে, মানুষ কবরত গেলে ইবা মাটি অই যার গই, ইবারে মেডিয়ে হাই ফেলার, শরীর ইয়ান গলি যার গই, ফোঁচি যার গই। অনে 5 মাস 20 দিন ফইয্যন্ত কবরর ভিতরে আছিলান দে, জিন্দা অইয়েরে বাইর অইয়ন, অনর শরীর ইয়ান আগত্তুন বড় সুন্দর অইয়্যে, অনর চেহারা ইয়ান নুরানি অইয়্যে, তার কারণ কি? হুজুর, এডে অনে হানা ফিনা হাইয়ন নাকি? এন হইয়েরে হযরতে বাবা তজলুম মুহাম্মদ তাবাসসুম হাসি দি, মুচকি হাসি দি হদ্দে, ও মারদিন এলাকার হাকিম, ও বাদশা, শুনো, শুনো, আঁই 5 মাস 20 দিন ফইয্যন্ত কবরর ভিতরে আছিলাম দে, এমন কুনো দিন নাই, আমি প্রতিদিন মদিনা শরীফ যাইয়েনে মাগরিবর টাইমে আঁর হায়াতুন নবী, জিন্দা নবীর দস্তরখানার মাঝে এবং চার খলিফার সাথে, আঁর নবীর সাথে আঁই প্রতিদিন মাগরিবর টাইমে একই দস্তরখানাত্তুন ইফতার গইজ্জি দে। আঁর নবীর দস্তরখানাত্তুন বরকতময় হানা যখন আঁই হাইয়্যি, আল্লায় আঁর শরীর ইয়ান আগত্তুন বড় সুন্দর গরি দিয়্যে। আঁর নবীর নুরানি চেহারা মুবারক চাইতে চাইতে আঁর চেহারা ইয়ানও 14 তারিখে চাঁদর নান আল্লায় নুরানি বানাই দিয়্যে। বড় গরি হঅ, সুবহানাল্লাহ। সালাতুন ইয়া ہر کہ عشق مصطفی سامانی اوست، بہر و بر در گوشۂ دامانی اوست۔ সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। এর নাকি? ও মারে। প্রিয় হাজিরিন, এবার চলি আইয়ন। তইলে আল্লার ওলি অলত্তুন ক্ষমতা, পাওয়ার আল্লায় দিয়ে নাকি ন দে? দিয়ার ওয়াজ আঁই গোছালো গরি দির। আল্লার ওলি অলর উসিলা ধরিয়েরে আল্লাত্তুন চাইলে আল্লায় সাথে সাথে দেয়। ডাকিবারে মিছা ন গরবা। ও খ্রিস্টান পাদ্রী, প্রথমে আঁই তোঁয়ারে হানার ব্যবস্থা গরি দিলাম, এবার হানা তুঁই দঅ চাই। হদিন ফরে? 7 দিন ফরে। হদিন ফরে অবা? 7 দিন ফরে। এহন খ্রিস্টানর পাদ্রী ইবাত্তুন ভিতরে ভিতরে তুফান শুরু অইয়্যে, ভীতি সম্পন্ন অইয়্যে, ডর লাগের, শরীর ইয়ান গিরগির গিরগির গরি হাঁফের। ও খ্রিস্টানর পাদ্রী, কেন অইয়্যে দে? আঁই দিত ফারগি হানা তুঁই আঁরে দিত ন ফারিবা না? তুঁইও তো এক্কান ধর্ম লইয়েরে আছো, ইবারে তুঁই বড় বুলি হইত লাইগ্যো, হাজার হাজার মানুষ তোঁয়ার ফিছে ফিছে ঘুরের, তো তোঁয়াত্তুন হইলাম দেরি, হানার ব্যবস্থা গরি দঅ। এন হইয়েরে খ্রিস্টান পাদ্রী ইবা হদ্দে, হুজুর, ঠিক আছে, যখন আঁর ফালা আইস্যে, আঁই হানার ব্যবস্থা গইজ্জুম। এন হইয়েরে ওই খ্রিস্টানর পাদ্রী ইবা লাকড়ি, লাঠির উপর ভর গরিয়েরে আসমানর দিকে চাই চাই, ওষ্ঠ দুনুয়া লাড়ি লাড়ি, জুবান ইয়ান লাড়ি লাড়ি, কি জানি হইয়্যে, কিতাবর ভিতরে রেকর্ড আছে, হতে দেরি অবা, এন আসমানত্তুন উঅর মিক্কেত্তুন, হুজুরে দোয়া গরিগিল দে 7 দিন আগে, দস্তরখানা আইস্যিল দে এক্কান, এহন খ্রিস্টানর পাদ্রী ইবা যখন দোয়া গইজ্জে, দস্তরখানা আইস্যে দে দুইয়ান, এক্কান হুজুরর সামনে, আর এক্কান খ্রিস্টানর পাদ্রী ইবার সামনে আগি। বড় গরি হঅ, সুবহানাল্লাহ। হুজুরে দোয়া গরিগিল দে হউয়ান আইস্যিল দে? এক্কান। ইয়া খ্রিস্টানর পাদ্রী যখন দোয়া গইজ্জে হউয়ান আইস্যে অবা? দুইয়ান আগিয়ই। আশ্চর্য অই গিয়ই। হুজুরে মনে মনে হদ্দে, আল্লাহ, ইবা তো খ্রিস্টান, ইবা দোয়া গইজ্জে এহন ডাবল ডাবল, বেগ্গিন ডাবল ডাবল। হুজুরর দস্তরখানার মাঝে রুটি দুয়া আছিল, এডে দেহা যার দে এক্কানর মাঝে দুয়া দুয়া। হউয়া অইয়্যে অবা? চারগুয়া, ডাবল ডাবল দুইয়ান দস্তরখানা আগিয়ই। ও আল্লাহ, ইন কেন আইলো, ইবারে হনে দিলো? হুজুরে হদ্দে আঁই ন হাইয়ুম দেরি। এহন খ্রিস্টানর পাদ্রী হদ্দে, হুজুর, আইয়ন বই যঅন গই, তাড়াতাড়ি হানা শুরু গরি দি। অবা তুঁই হঅ, তুঁই হঅ, আঁত্তু হাআ ন ফরিবো। হুজুর, অনত্তুন হাআ ফরিবো। আঁই হাইতাম ন। ও খ্রিস্টানর পাদ্রী, তোঁয়ার লই হনো রাগ গইজ্জি দে ন, গুস্সা অইয়্যি দে ন। তুঁই হাই ফেলো, আঁত্তুন হানার হনো দরকার দরকার নাই। হুজুর কিয়ল্লা ন হাইতে লাইগ্গন, আঁই জানি, আঁত্তুন জানা অইয়ে। তবে অনে হানা হন, আঁই অনরে দুইয়ান বেশারত দিয়ুম, আঁই দুইয়ান সুসংবাদ দিয়ুম। হদে কি সুসংবাদ? এগিন আগে দিয়া ফরিবো। আগে যদি বেশারত দিত ফারো, তারফরে হানা শুরু গইজ্জুম দে। হুজুর, ও হযরত ইব্রাহিম খাওয়াস, শুনো, শুনো, দুইয়ান বেশারত অইয়ে দে। 1 নাম্বার অইয়ে দে হুজুর, আঁই কলমা ফরিয়েরে মুসলমান বনি গিয়ি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই কলমা ফইজ্জি, আঁই মুসলমান বনি গিয়ি। ইয়ান 1 নম্বর সুসংবাদ। হুজুর, তারফরে কিনে হানা হাইবাল্লাই আসল হতাওয়ান হই ফেলাইদ্দি। ও খ্রিস্টান পাদ্রী, 1 নাম্বার সুসংবাদ অইয়ে দে, তুঁই কলমা ফইজ্জো, তুঁই মুসলমান বনি গিয়ো। 2 নম্বর সুসংবাদ কি? হুজুর, আঁই জানি দে, আঁর মতো খ্রিস্টানর হাজার হাজার পাদ্রী যদি একত্রিত অইয়েরে আল্লার দরবারর মাঝে হাঁদিলেও, অনরা মুসলমানর খোদা ইবা আঁরারে হানা ন দিবো, দস্তরহানা ন দিবো। ইয়ান আঁই জানি, ইয়ান আঁই বুঝিত ফারগি। এতাল্লাই চোগর ফানি ছাড়ি দিয়েরে, উষ্ঠ দুনুয়ো লারি লারি উঅর মিক্কে চাই চাই কি হইয়ি দে হইত ফারন্নি? ও পাদ্রী, কি হইয়ন দে? আঁই হইয়ি দে আল্লাহ, আঁর ইক্কে ন চাইয়ো, আঁর ইক্কে চাইলে অনত্তুন রাগ আই যাইবো, গুস্সা আই যাইবোই। আঁই হনদিন সইদা ন গরি, রুকু ন গরি, নামাজ ন ফরি, আঁই হনদিন কুরআন শরীফ তেলাওয়াত ন গরি, আঁর কলবর ভিতরে মদিনার রসুলর মুহাব্বত ফিল ন গরি। খোদা রে, আঁর ইক্কে ন চাইয়েরে, অনর উগ্গো মকবুল বান্দা হযরত ইব্রাহিম খাওয়াস হুজুর আঁর সাথে আছে দে, অনে তো ইবারে কবুল গইজ্জন দে ন না। ও খোদা, ইক্কিনি অনর ওলির উসিলায়, হযরত ইব্রাহিম খাওয়াসর উসিলায় আঁরে বেইজ্জত ন গইজ্জন, আঁর ইক্কিনি হানার ব্যবস্থা গরি দন। ও আল্লাহ, আঁই তো কলমা ফরগি, মুসলমান বনি গিয়ি, ইমানর হতা প্রকাশ গইজ্জুম এবং অনর ওলির উসিলা দিয়েরে অনত্তুন চাইদ্দি, অনে যদি আঁর ফরিয়াদ কবুল গইজ্জন দি অয়, এই সইত্য হতাগানও হই দিয়ুম। ও ইব্রাহিম খাওয়াস, 2 নম্বর সুসংবাদ অইয়ে দে, এই হানা এগিন আঁর দোয়ায় আইস্যে দে ন, আঁই খোদাত্তুন চাইয়ি দে আল্লায় দিয়ে দে ন, তো কিয়ল্লা দিয়ে দে? এই হানা এগিন আল্লাত্তুন চাইয়ি দি অনর উসিলা দিয়েরে। ও আল্লাহ, ইবা যহন অনর ওলি, ইবা যহন অনর বন্ধু, ইবা যহন অনর মকবুল বান্দা, হযরত ইব্রাহিম খাওয়াসর উসিলা দিয়েরে আঁই খ্রিস্টান অইয়েরে ফরিয়াদ গরিদ্দি, আঁই দোয়া গরিদ্দি, আঁর ফরিয়াদ কবুল গরন। হুজুর, অনর উসিলা দিয়েরে দোয়া গইজ্জি দি, আল্লায় এতাল্লাই হানা এগিন আঁরে দান গইজ্জে দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া খাজা গরিব নওয়াজ। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া আলাইকুম। সালামুন ইয়া হাবিবাল্লাহ। প্রিয় হাজিরিন, হারাফ লান্নি গবা? আর হয়েক মিনিট হইত ফাইজ্জুম না? আঁর মুরব্বি অল, যুবক ভাই অল, একটু মুহাব্বত লই ফরন বা। সালাতুন ইয়া نام محمد صل على، سبحان الله، سبحان الله، اے نام محمد صل على، سبحان الله، سبحان الله، دی جس نے ہمارے دل کو جلا، سبحان اللہ، سبحان اللہ، صلاة يا عليكم. প্রিয় হাজিরিন, এবার চলি আইয়ন। হযরত ইব্রাহিম খাওয়াসে হদ্দে, তইলে এবার হানা হাইত ফাইজ্জুম, বইয়ো। বইয়েনে হুজুর উদ্দেশ্য হঅ, খ্রিস্টান পাদ্রী ইবা এহন মুসলমান বনি গিয়ি, হানা ফিনা হাইয়ি। হাইয়েরে হদ্দে চলো, যাইতে যাইতে মক্কা শরীফ গিয়ি হজ পালন গরি গিয়ি, এরফরে মদিনা শরীফ গিয়ি, হডে গিয়ি দে? মদিনা শরীফ গিয়ি, মদিনা শরীফ যাইয়েনে আঁর নবী, আঁর হায়াতুন নবী, জিন্দা নবীরে সালাম গইজ্জি। কে নবী অবা? আজিয়ার নবীর উম্মত বনিয়েরে নিজর দাম্মান নিজে ন বুঝি। আগর যুগর নবী অলে আল্লার দরবারর মাঝে হাইন্দে দে, দরখাস্ত অ্যাপ্লিকেশন পেশ গইজ্জে দে, আল্লাহ, আঁরারে নবী ন বানাই, আখেরি জামানার নবীর উম্মত বানাই যদি দুনিয়ার জমিনত ফাটাইতান, আঁরা বেশি বেশি খুশি অইতাম। বড় গরি সুবহানাল্লাহ। ঠিক না বেঠিক অবা? আল্লার নবী হযরতে ঈসা রুহুল্লাহ আলাইহিস সালাতু ওয়াস সালাম আঁডি যার গই দে, হঠাৎ গরি দেহা যার দে ফাআর উগ্গোত্তুন আলো বাইর অর, নূর জাহের অর, নূর বাইর অর, সূর্যের মতো আলো চমকার। হযরতে ঈসা রুহুল্লাহ, ঈসা আলাইহিস সালাম রুহুল্লাহ ইয়ান লকব, আল্লায়ে লকব দিয়ে দে নবী অলরে। আঁর নবী হদ্দে আল্লাহ, হযরতে আদম আলাইহিস সালামরে লকব দিয়ন দে আদম সফিউল্লাহ, হযরতে ইব্রাহিম আলাইহিস সালামরে লকব দিয়ন দে খলিলুল্লাহ, হযরতে মুসা আলাইহিস সালামরে লকব দিয়ন দে কালিমুল্লাহ, হযরতে ঈসা আলাইহিস সালামরে লকব দিয়ন দে রুহুল্লাহ। ও আল্লাহ, আঁই নবীরে কি লকব দিয়ন দে হন না? আমার আল্লাহ বলেন, বন্ধুরে, অনে পেরেশানি ন গইজ্জন, টেনশন ন গইজ্জন। অনর আব্বার নাম অইয়ে দে আব্দুল্লাহ, অনর কাবার নাম অইয়ে দে বাইতুল্লাহ, অনরে আসমানি কিতাব দিয়ে দে ইবার নাম কালামুল্লাহ, অনর নবীর লকব অইয়ে দে হাবিবুল্লাহ। বড় গরি সুবহানাল্লাহ। ও ভাই অলে, আঁর নবী হযরতে ঈসা রুহুল্লাহ আলাইহিস সালাম আঁডি আঁডি যার গই দে, দেহা যার দে ফাআর ইবাত্তুন আলো বাইর অর। ফুছার লদ্দে আল্লাহ, এডে আশেপাশে অনেক ফাআর দেহা যার, উনত্তুন এত সুন্দর গরি আলো বাইর নঅর, ইবাত্তুন কেন গরি আলো জাহের অর, নূর জাহের অর? ফুছার লইয়্যি, আল্লাহ হদ্দে ঈসা রুহুল্লাহ, ইয়ান আঁত্তুন ফুছার ন লই, ফাআর ইবাত্তুন ফুছার লন না। বড় গরি না সুবহানাল্লাহ। ও খোদা, ফাআর ইবার লয় হতা হইবো না? জি হইবো। আল্লায়ে ক্ষমতা দিলে ফাআরে মাতিত ফারে নাকি ন ফারে? আল্লাহ হদ্দে ও বাঁশখালীর মাইয়াফুয়া মরদফুয়া, আজিয়া জুবান দি হতা হইতে লাইগ্গো দে, মুখে হতা হইতে লাইগ্গো দে, কিয়ামতর ময়দানত আঁই আল্লাহ মুখর মাঝে সিলমোহর মারি দিয়ুম, এডে তালা লাগাই দিয়ুম। ও খোদা কে আল্লাহ, اليوم نختم على أفواههم, মুখে হতা হইত ন ফারিবা, وتكلمنا أيديهم, তোঁয়ারার আতে হতা হইবো, وتشهد أرجلهم بما كانوا يكسبون, তোঁয়ারা কি গইজ্জিলা, হডে গিয়িলা, ইন তোঁয়ারার ঠেং দুনিয়ানে সাক্ষী দিবো। তইলে আল্লায়ে যদি হতা হইতে হয়, আতও মাতিত ফারে, ঠেংও মাতিত ফারে, ঠিক না বেঠিক অবা? আল্লাহ হদ্দে ঈসা রুহুল্লাহ, ফাআর ইবা হতা হইবো, অনে ফাআরত্তুন জিজ্ঞাসা গরন। হযরতে ঈসা নবী এবার ফাআর ইবারে ডাক দিয়ে, ও ফাআর, এন গরি কিয়ল্লা আলো বাইর অর দে, তোঁয়াত্তুন নূর কিয়ল্লা জাহের অর? ফাআর ইবা হদ্দে হুজুর, আঁত্তুন হনো নিজস্ব হনো গুণ নাই, আঁত্তুন হনো পাওয়ার নাই, ক্ষমতা নাই, তো আলো কিয়ল্লা বাইর অর দে? হদ্দে আলো বাইর অর দে, নূর বাইর অর দে, এডিল্লা উগ্গো নূরানি মানুষ আঁই ফাআরর ভিতরে আছে, আল্লার এবাদত গরের। বড় গরি হঅ, সুবহানাল্লাহ। অবা, শাহে হাবশা, হাবশার বাদশা, লকব অইয়ে দে নাজ্জাশি, নাম অইয়ে দে আসহামা। আঁর নবী যার গায়েবানা জানাজা ফরিগি, এই আবিসিনিয়ার বাদশা, হাবশার বাদশা নাজ্জাশি, ইবা যখন দুনিয়াত্তুন বিদায় লইয়্যে, ইবার কবরত্তুন অনেক দিন ফইজ্জন্ত নূর জাহের অইয়্যে, ইবার কবরত্তুন নূর বাইর অইয়্যে। বড় গরি সুবহানাল্লাহ। তো যার কবরত্তুন নূর বাইর অর, তইলে এডে কবরর ভিতরে আছে দে ইবা আল্লার নেককার বান্দা, ঠিক না বেঠিক অবা? ইবা মানুষ ভালা দে, ইবার কবরত্তুন কি বাইর অর দে? নূর বাইর অর দে অবা। ইমাম বুখারী রহমতুল্লাহ আলাইহিরে কবরর মাঝে দাফন গইজ্জে দে, কবরত্তুন মেশক আম্বরর খুশবু বাইর অইয়্যে, বু বু গরি সুগন্ধি বাইর অইয়্যে। বড় গরি সুবহানাল্লাহ। দালাইলুল খায়রাত লেইক্কে দে হযরতে সুলাইমান জাজুলি রহমাতুল্লাহি তাআলা আলাইহি হুজুররে কবরত দাফন গইজ্জে, অনেক বছর ফইজ্জন্ত হুজুরর কবরত্তুন বু বু গরি সুগন্ধি মেশক আম্বরর খুশবু বাইর অইয়্যে। বড় গরি সুবহানাল্লাহ। তো বাদশা নাজ্জাশির কবরত্তুন এইরকম সূর্যর মতো আলো বাইর অইয়ে দে, নূর বাইর অইয়ে দে, নূর জাহের অইয়ে দে। ইয়ান অবা শুধু দুনিয়ার অন্যান্য মানুষ ন, আঁর নবীর বিবি অলর ভিতরে দুইজন বিবিয়ে বয়ান দেদ্দে। আঁর নবীর বিবি হযরতে মা সালমা রাদিয়াল্লাহু তাআলা আনহা আর হযরতে মা উম্মে হাবিবা রাদিয়াল্লাহু তাআলা আনহা, এই দুইজন বিবিয়ে হদ্দে, আঁরা যখন হাবশাত আছিলাম, হদ্দে আঁরা নিজর চোখ দিয়েরে, এই কফালর চোখ দি নাজ্জাশি বাদশার কবরত্তুন নূর বাইর অইয়ে দে, এগিন আঁরা দেইক্কি। বড় গরি সুবহানাল্লাহ। শেষ গরি দির অবা, চলি আইয়ন। হযরতে ঈসা রুহুল্লাহরে জবাব দেদ্দে, ফারিবা, ইন আঁত্তুন বাইর অদ্দে ন, তো হাত্তুন বাইর অদ্দে? হদ্দে এন উগ্গুয়া এডে নেককার মানুষ আছে ফাআরর ভিতরে। হদ্দে ইবারে বাইর গরি দিবাল্লা হতা হইয়ুম। এনে ফারিবা দুই ফাক অই গিয়ে। এত্তুন বাইর অইয়ে দে 14 তারিখে চাঁদর না সুন্দর উগ্গুয়া নুরানি মানুষ। চেহারা বেশি সুন্দর। ইবা বাইর অই হযরতে ঈসা রুহুল্লাহ জিজ্ঞাসা গরেদ্দে, "ও মুরব্বি, আঁই তো অনরে ন চিনির, অনে হন দেশি?" হদ্দে আঁরে হত্তুন চিনিবা? আঁই অইলাম দে হযরতে মুসা আলাইহিস সালামর জামানার মানুষ। বড় গরি হঅ না সুবহানাল্লাহ। মুসা নবীর জামানার মানুষ? হদ্দে জি। তো অনে এডে কে, অনে জিন্দা কা? হদ্দে আঁই আল্লাহর দরবারর মাঝে ফরিয়াদ গইজ্জি দে, ও আল্লাহ, যুগে যুগে কালে কালে নবী রসুল অলে আপন আপন উম্মত অলরে এন উগ্গুয়া নবীর এলান গরি গিয়ে, পাবলিসিটি গরি গিয়া, আখেরি জামানাত উগ্গুয়া নবী আইবো দে, ইবা আল্লাহর হাবিব, ইবা আল্লাহর বন্ধু, যার খাতির আল্লায় আসমান জমিন, খোদার খোদাই, মখলুকাত এগিন সৃষ্টি গইজ্জে দে, খোদার রুবুবিয়ত জাহের গইজ্জে দে, আল্লাহর হাবিব ইবা আখেরি জামানার মাঝে আইবো। ইয়ান যখন শুন্নি, আঁই গোপনে গোপনে আল্লাহর দরবারর মাঝে ফরিয়াদ গইজ্জি দে, ও আল্লাহ, ইক্কিনি আঁর হায়াত্তান দারাজ গরি দন, আঁর হায়াত্তানরে লম্বা গরি দন, যাতে আখেরি জামানার নবীরে চাইত ফারি ফান, আঁর নবীর হাতর মাঝে কলমা ফড়ি, নবীর উম্মত বনি কবরত যাইত ফারি ফান। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহর হাছে ফরিয়াদ গইজ্জি, আল্লায় আঁর ফরিয়াদ কবুল গইজ্জে। তো আঁই ফাআর ইবার ভিতরে আছি। হদ্দে আজিয়া ফাআর ইবার ভিতরে ঢুইক্কো দে, এবাদত গইত্তো লাইগ্গো দে, হদিন অইয়ে দে, হ মাস অইয়ে দে? হদ্দে হদিন, হ মাস, হ বছর ন, আজিয়া বরাবর 600 বছর ফইজ্জন্ত এই ফাআর ইবার ভিতরে আছি। বড় গরি হঅ না সুবহান। হ বছর অবা? 600 বছর এই ফাআরর ভিতরে। তো এডে ভিতরে ভিতরে থাকি থাকি এবাদত গইত্তো লাইগ্গো দে? হঅ জি। এই এবাদতর নেক আমলর নূর যেগিন আল্লাহর দরবারর মধ্যে উডের, আসমানত উডের গই। হদ্দে ইন ফাআরত্তুন বাইর অর নূর এগিন, এগিন দেখিয়েরে আঁই ঈসা রুহুল্লাহ ইয়ান দি তিয়াইলাম দে অবা। তো ঈসা আলাইহিস সালামে আল্লাহর দরবারর মাঝে টেলিফোন গইজ্জে, "আল্লাহ, আঁই তো দেখিদ্দে আসমানর নিচে জমিনর উঅরে ইবার নান ভালা মানুষ, ইবার মতো নেককার মানুষ তার দেহা ন যার। ইবা তো বেশি মুকাররম, বেশি সম্মানিত, অনর হাছে বেশি প্রিয় বান্দা।" আল্লাহ হদ্দে, ইবাত্তুন বড় দামি আরো বান্দা আছে। বড় গরি হঅ না সুবহানাল্লাহ। ইয়ান এহন আঁরার উঅরে চলি আইয়ের। ঈসা রুহুল্লাহ, ঈসা আলাইহিস সালামে ফুছার লদ্দে, খোদা, ইবাত্তুন বড় দামি সম্মানী বান্দা ইবা হন? হদ্দে ইবা অইয়ে দে, আঁর বান্দা ইবা ফরিয়াদ গইজ্জে দে আখেরি জামানার নবীরে চাইবাল্লাই, নবী ইবার উম্মত বনিবাল্লাই। আঁর আখেরি জামানার আঁর বন্ধুরে, আঁর বন্ধুর উম্মত অলরে আঁই 12 মাস দিয়ি দে, এই মাসর ভিতরে যিবা রজব মাস আছে, এই রজব মাসর মাঝে আঁর বান্দা বান্দিনি, মুসলমান নরনারী, রজব মাস ইবা শাহরুল্লাহ, ইবা আল্লাহর মাস। আল্লাহ হদ্দে, ঈসা রুহুল্লাহ আলাইহিস সালাতু ওয়াস সালাম, ওই রজব মাসর মাঝে আঁর হনো বান্দা বান্দিনি যদি উগ্গুয়া রোজা রাইক্কি, এক্কান রাইত যদি এবাদত গইজ্জে দে অয়, ইবার উগ্গুয়া রোজা এক্কান রাইতর এবাদত যদি এক ফাল্লার মাঝে রাখা যায়, ইবা আজিয়া 600 বছর ফইজ্জন্ত ফাআরর ভিতরে আঁই খোদারে ডাকেদ্দে, এবাদত গরেদ্দে, ইবার সওয়াব যদি আরেক ফাল্লার মাঝে রাখা যায়, ও ঈসা রুহুল্লাহ, শুনো, শুনো, তইলে আঁর বান্দা যিবা রজব মাস ফাইয়েরে এবাদতর বীজ বপন গইজ্জে, এবাদতর চারা ইয়ান রুকি দি রোপণ গইজ্জে, হদ্দে আঁর বান্দা যিবা রজব মাস ফাইয়েরে উগ্গুয়া রোজা রাখিবো, এক্কান রাইত এবাদত গরিবো, রজব মাস ফাইয়েরে মসজিদ ধরি গিয়ে, মসজিদর দুয়ারত গিয়ে, রজব মাস ফাই কোরআন শরীফ তেলাওয়াত গরি দিয়ে, জিকির আজকার গরের, তসবিহ তাহলিল পাঠ গরের, এইরকম যদি আঁর বান্দা অলে রজব মাসর মাঝে এক্কান দিন এবাদত গরে দে অয়, এই ফাল্লা ইয়ান বান্দা ইবা 600 বছর ঢাইক্কে দে, ইবার এবাদতর ফালাত্তুন বড় ওজনে ভারী অইবো। বড় গরি হঅ, সুবহানাল্লাহ। ولادت حبیب کبریا کی۔